안녕하세요 여러분. 주말 동안 시골에 왔는데 제가 오늘은 1시간 동안 혼자서 할 수 있는 농구 워크아웃 보여드리려고 하는데요. 제가 하고 싶은 거는 진짜 거의 무편집해서 진짜 리얼 워크아웃 보여드리고 싶은데 오늘 골고루 다 할 거예요. 슈팅도 할 거고 드리블 할 거고 그리고 리얼 게임샷 시합할 때 진짜 슈팅하는 것처럼 그런 워크아웃 할 건데, 사실 혼자 농구하면은 어떻게 워크아웃 하는지 모르는 사람들이 있거든요. 그래서 그분들 위해서 찍고 보여드리고 싶은데, 그래서 제가 워크아웃 하면서 마이크 찾는데, 마이크 차면서 제가 워크아웃 하면서 무슨 생각하는지 그리고 뭐가 좋은지 포인터스, 팁들, 꿀팁 같은 것들 알려드릴게요. 그래서 이게 무편집이라 제가 드리블 치면서 실수 많이 나올 거고 슛 던질 때 미스도 나올 거예요. 근데 뭐 드리블 같은 경우에는 저는 항상 이렇게 배웠어요. 드리블 연습하면서 실수 안 하면은 그러면은 제대로 연습하는 거 아니다, 이렇게 저는 그렇게 배웠거든요. 그래서 여러분들도 드리블 연습 아니면 뭐 슈팅 연습할 때 미스 많이 나오면은 너무 부정적으로 생각하지 말고 그런 걸 다 극복해서 더 좋은 농구 선수 됐으면 좋겠습니다. 자, 그러면은 처음부터 드리블부터 할게요. 오케이, 이거는 그냥 웜업이에요. 그래서 제가 하면서 스킵할 거예요. 갈 때는 왼손, 그리고 다시 올 때는 왼손. 한 번 더 할게요. 세게 치는 게 좋아요. 근데 지금 제가 바깥에서 코트에 있어서, 그리고 3대3 공 너무 잘 튀겨서 이게 컨트롤하기 조금 어려운데 세게 하는 게 포인트예요. 자, 이번에는 스킵하면서 through the legs. 오케이, 이번에는 반대로 reverse through the legs. 앞으로 가면서 그리고 스킵 유지하면서 하스코 와서 똑같이 뒤로 스킵. 아이고, 이렇게 실수하면은 그냥 제자리 와서 다시 하면 돼요. 오케이, 이번에는 behind the back 스킵하면서 다시 뒤로. 아이고, 오케이. 자, 이번에는 제가 웨이트볼 쓸 건데, 이 웨이트볼은 마스터북님이 저한테 협찬 줘서 쓰는 건데, 웨이트볼 다 비슷해요. 뭐 마스터북 거 써도 되고 아니면 뭐 다른 거 써도 상관없어요. 거의 다 비슷해요, 웨이트볼은. 근데 저는 마스터북님이 이거 선물 줘서 저는 마스터북 거 쓸 겁니다. 오케이, 웨이트볼 그냥 처음에는 오른손으로 세게 한 20번? 어깨까지 반대로. 세게 치는 게 포인트예요. 자, 이번에는 똑같이 무릎까지. 20번에서 25번 그 정도 하면 돼요. 오케이, 이번에는 between the legs. 반대로.
반대로. 이제는 behind the back. 오케이. 웨이트볼 갖고 인앤아웃까지 할게요. 인앤아웃 시리즈. 처음에는 오른손 인앤아웃. 한 15번. 웨이트볼 생각보다 무거워요. 15번. 오케이. 이번에는 인앤아웃 크로스, 인앤아웃 크로스 한 10번. 오케이. 다음에는 인앤아웃 크로스, 인앤아웃 through the legs. and then cross. 그게 하나예요. 이거 한 5번씩. 오른손 5번, 왼손 5번. 하나, 둘, 셋, 넷, 5. 하나, 둘, 셋, 넷, 5. 이번에는 in and out through the legs, behind the back. 이렇게. 둘, 셋, 넷, 5. 하나, 아이고. 후. 자, 하나. 아이씨. 둘, 셋, 넷, 5. 오케이. 웨이트볼 여기까지 하고, 지금부터는 조금 슛 할게요. 웨이트볼 한 다음에 슈팅 던지려면은 조금 느낌이 이상해요. 끝이 안 나올도록. 이게 볼 슈팅이라고 하거든요. 저는 드립을 한 다음에 슛하는 게 좋아요. 뭔가 손의 감각 키우고, 그리고 본 다음에 슛을 가까운 데서부터 조준하고, 그 다음에 멀리 갈 거예요. 한 5번 맞는 다음, 5번 매일 한 다음에 한 발짝 뒤로. 둘, 셋, 넷, 5. 슛이 지금 조금 짧아요. 좀 높게 쓸게요. 하나, 아이고, 높게. 둘, 셋, 넷, 5. 이번에는 자유투. 하나, 둘,
네. 보통 3점 슛까지 하는데 제가 혼자 있어서 리바운드 많이 왔다 갔다 해야 될 것 같아서 3점 슛은 지금은 스킵할게요. 이따가 3점 슛 저 슈팅할 때 3점 슛 쏠게요. 오케이. 이번에는 드리블이랑 같이 해서 약간 더 웜업 할게요. 오케이. 이 드릴은 아까 웨이트볼로 인앤아웃 했잖아요. 인앤아웃 할 건데 여기서 왼손으로 인앤아웃 한 다음에 뭐 한 번 더 드리블 치고 레이업 할 거예요. 오케이. 5개씩. 근데 여기 포인트는 그냥 레이업 5번 계속 하는 게 아니라 인앤아웃 한 다음에 제가 매번 조금 피니쉬를 다르게 할 거예요. 뭐 한 번은 그냥 정상적으로 하고 아니면 한 번은 뭐 리버스 하던가 유로 스텝 하던가 약간 그런 식으로. 오케이. 하나, 이번에는 셋, 마지막 플로터. 반대. 이번에는 오른손 인앤아웃 피니쉬. 어우, 미스했다. 다시. 둘. 오른손. 네. 마지막 손을. 5. 오케이. 지금 조금 힘들 때 자이트 2개 쏠 거예요. 자이트는 2개 연속, 믹스하면 다시. 아이고. 하나. 둘. 자, 제가 조금 쉬고 있을 때 자이트에 대해서 조금 말할게요. 자이트 할 때 선수들 보면은, 특히 뭐 NBA 선수들 보면은 루틴이 다 다양하잖아요. 뭐 KD는, 케빈 듀란트는 막 이렇게 하고 다양하잖아요. 저는 루틴은 되게 간단해요. 거의 다 아실 텐데 여기 코트 전 세계 다 보면은 거의 다 여기 링 딱 가운데 여기 자이트 라인까지 오면은 나사가 박혀 있거든요. 그래서 여기 나사 와서 오른발 여기라 하고 맞히고 드립을 딱 한 번만 치고 그 다음에 이렇게, 아니면은 제가 숨 엄청 차 있거나 지쳐 있을 때는 한번 크게 하고 딱 맞추고 드립을 한 번 치고 리스트 이거 손목은 딱 이렇게 하고 드립을 딱 한 번만 쳐요. 한 번만 친 다음에 그 다음에 써요. 이게 제가 어렸을 때는 루틴이 있었어요. 이게 약간 징스 같이 막 이렇게 막 하다가 공 돌리다가
이렇게 하는 사람들 많잖아요. 근데 솔직히 저는 그게 도움이 되는지 잘 모르겠어요. 그냥 막 이렇게 루틴 되게 다양하고 이렇게 막 하는데 근데 미스예요. 그러면은 그게 루틴이 과연 더 잘 안 놓게 하는 것 같거든요, 제 생각에는. 그래서 저는 진짜 간단하게요. 딱 이렇게 맞춘 다음에 드리블 한번 치고 쏴요. 저는 그게 좋은 것 같아요. 그래서 여러분들이 자유투 조금 어려우시면은 그냥 간단하게 루틴 해도 될 것 같아요. 오케이, 그럼 바로 다시 보는 도로 갈게요. 이번에는 약간 그 misdirection과 step back 약간 그런 느낌으로 연습할 건데, misdirection 아시잖아요. 막 이렇게 막 드리블은 이쪽 가는데 근데 스텝은 반대로 가는 거, 그걸 연습할 건데, 그거 하기 전에 그거를 웜업 하기 위해 제가 하나 보여드릴 건데, 여기서 자유투 라인에서 through the legs 하나 둘 딱 친 다음에 미드레인지 점샷 슛 쏠 거예요. 예를 들면 하나 둘 이렇게 슛. 오케이, 그거를 두 번씩 쏠게요. 두 번 메이드, 오른손 왼손. 오케이, 하나 둘. 이번에는 왼손. 하나 둘. Between the legs 하고 behind the back. 하나 둘 하나 둘. 이제는 왼손 똑같이. 자, 이번에는 제가 아까 misdirection 말한 거, 처음에는 그냥 드리블, 그냥 크로스오버. 어떻게 할 거면 그냥 하나 둘 한 다음에 세 번째 드리블 치고 몸은 반대로. 슬슬 힘들어지니까 다 슛이 짧네요. 예. 아이고. 자, 이번에는 between the legs step back. 똑같이 하나 둘 step back or side step. 짧아.
왼손. 미끄러워. 둘. 똑같이 2번. 2개 연속 메이드. 둘. 자, 이번에는 제가 픽앤롤해서 점슛 하는 거 연습할 건데, 저 잊었으면 되겠다. 이 의자를 스크리너로 쓸게요. 간단하게 그냥 스크린 써서 점슛 하는 거 연습할게요. 여기 이쪽 5번 메이드, 저쪽 5번 메이드. 오케이. 하나. 스크린 쓸 때 되게 중요한 게 스크린 여기 세트 한 다음에 그 다음에 움직이는 거. 스크린 셋 안 하고 가드가 먼저 가면은 오펜스 파울이 많이 나오잖아요. 둘. 그래서 이거는 연습할 때 그냥 되게 프리스타일처럼 크리에이티브하게 그냥 본인이 원하는 동작 하면 돼요. 오씨, 미끄러워. 다시. 넷. 오케이, 마지막. 이건 좋은 게 여기 뒤에서 시작한 다음에 여기 내려와서 하고 가면 좋아요. 그럼 더 게임처럼 할 수 있어요. 미스하면은 바로 메이드까지 할게요. 그냥 골밑슛. 메이드 카운트 안 하고. 근데 다섯. 오케이, 반대로. 반대로 오른손으로. 하나. 둘. 셋. 넷. 다섯. 오케이. 이번에는 top of the key. 여기서 오면은, 자, 이번에는 스크리너가, 한국 거는 스크리너가 제가 트레이드해서 따라오면은
정상적으로 그냥 가서 슛 쏘면 되는데 이번에는 수비가 떨어져 있어요. 스크린 밑으로 가면은 그냥 바로 3점 슛 쏘면 되거든요. 그거 연습할게요. 이번에는 3번 메이드. 여기서 3번, 저기서 3번. 하나. 메이드까지. 다 짧아. 잘. 오케이. 반대. 왼쪽. 하나. 짧아. 메이드까지. 하나, 저기 더. 둘. 딱. 셋. 하나. 둘. 오케이. 이번에는 스크린을 조금 높게 해서 이번에는 스플릿 액션 같은 거 할 건데 스크린을 써서 수비가 저를 따라오잖아요. 그러면 제가 여기 타이트하게 잡고 여기 와서 점샷 여기 오면서 던지고 슛 3개씩만 할게요. 이거 NBA 보시면은 레이커스의 테일러 호른 터커 그 선수가 이거 진짜 잘해요. 둘. 오케이, 셋. 반대편 왼쪽. 하나. 바닥이 미끄러워서 속도가 많이 안 나와요. 그거는 이해해 주세요. 둘. 아이고. 메이드. 셋. 오케이. 픽앤롤은 여기까지 하고, 근데 제가 나중에 시리즈를 하나 만들게요. 픽앤롤 할 게 너무 많아서 월까지는 여기까지 마칠게요. 1시간 하고 싶었는데 한 30분 한 것 같아요. 바로 이 영상 올리고 제가 바로 영상 하나 더 올릴 건데, 그 영상은 제가 슈팅 챌린지 약간 혼자 있을 때 슛 게임을 할 수 있는 거
체력도 잘 되고 그런 슈팅 게임을 알려드릴게요. 그거 보러 꼭 오시고 저는 그럼 여기까지 마치겠습니다. 좋아요, 구독 꼭 눌러주시고 다음에 뵙겠습니다. 감사합니다.